พี่น้อง โอ้ย ชีวิตหมอลำนี่ก็ลำบากเนาะ เมื่อคืนนี่ก็เห็นออบ สุรพลกับน้องออมแอมแหม ไปเล่นอยู่หนองบัวลำภู สนามกีฬากลางหนองบัวลำภู ฝนตกว่าซั่น เข่งเข่งเข่ง พี่น้องเอ๋ย ออบ สุรพลน่ะได้จับเต็นท์ไว้ ลมกะพองกันพะนะว่านั่นน่ะ ย้านลมพัด พี่น้องเอ๋ย ทั้งล่างนั่นเปียกเบิด โอ้ย อยู่บ่ได้แล้ว เต็นท์อยู่บ่ได้แล้วพะนะว่า โอ้ย ตะลิโตนพระเอกนายก พระเอกออบ สุรพล ข่อยแต่ว่าสู บ่แม่นแต่เต็นท์พระเอก เต็นท์นางเอกกะพอปานกัน น้องออมแอมแหม จืนเปียกเบิดน่ะ โอ้ย ทั้งอันสายไฟ ทั้งอะไร ทำไมข่อยละย้านไฟดูดไฟช็อตให้อีหล่าเอ๋ย จั่งซี้ล่ะ ชีวิตหมอลำมันลำบากเด้ บ่แม่นว่าสบายเด้พี่น้อง เห็นเขาใส่ชุดอันเพชรเหลี่ยมยุบๆ ยับๆ อยู่เทิงเวทีปานเทพบุตรเทพดาน่ะ โอ้ย ความจริงชีวิตลำบากคือหยังนี่ตั๊ว เห็นบ่ ฝนตก ฝนลงพายุเข้านั่นน่ะ หม่องสิพักสิเซากะมี อย่าถาม โอ้ กะบ่มี อย่าถามหาเด้อหม่องนอนน่ะ หม่องนั่งกะบ่มี แต่หม่องสิยืนกะบ่มี ย้านไฟดูดเนาะเฮ้ย เปียกว่าซั่น บ่เป็นตาอยู่ ฝนตกเข่งเข่งเข่งทางหนองบัวลำภู ไคแน่น้องออมแอม อันลาวกะถ่ายว่าลาวได้ย้ายไปอยู่เทิงรถพะนะว่านั่นน่ะ ขนของเครื่องแต่งตัวอะไร ทำไมไปแต่งตัวอยู่ในรถพี่น้องเอ๋ย ฝนกะตก แต่ว่าพี่น้องป้องไปหนองบัวลำภูกะบ่หนี กางจ้องกางคันยูเบิ่งพะนะว่า ผู้ฟังบ่หนี หมอลำกะบ่หนี หมอลำกะกางคันยูเล่นคือกัน โอ้ เป็นตาฮักตาแพงทีมอันสาวน้อยเพชรบ้านแพง กับพี่น้องหนองบัวลำภู พี่น้องกางจ้องเบิ่งหมอลำกะยังว่าอ่อนซ้อนให้ พระเอกออบ สุรพลกะฝนตกใส่เต็นท์ นางเอกออมแอมกะฝนตกใส่เต็นท์ แต่ปานนั้นพระเอกออบกะ อุ้ย ได้มาลัยพอสมหวนสมควรเด้ ลาวบอกว่าบ่ได้ใส่ชุดเพชรมาโดนเติบแล้ว เกือบครึ่งเดือนพะนะว่า หยุดไป 10 กว่ามื้อพุ้นน่ะ สาวน้อยเพชรบ้านแพงหวังแต่มาเล่นนี่ล่ะ มาเล่นกะมาพ้อฝนซ้ำบัดนี้เนี่ย โอ้ย จั่งซี้ล่ะเนาะ เล่นหมอลำยามหน้าฝนกะลำบากเด้ สิปิดฤดูกาล เอ๊ะ แน่ๆๆ วันที่เท่าใดเหรอ เอ๊ะ วันที่ 27 บ่พี่น้อง ขออนุญาตบาดคำถ้าจำผิด ได้ยินข่าวแต่ว่าปิดพร้อมกันกับระเบียบนี่ล่ะพี่น้อง งานเพิ่นหลายเนาะ งานเพิ่นเหลือหลาย เพิ่นก็เลยบ่ได้พักวงเทื่อ ก็เลยได้เล่นแข่งกับฝนจั่งซี้ล่ะ ลำบากแหน่จักหน่อย โอ้ย เล่นหน้าใดก็ลำบากเบิดละ ชีวิตหมอลำเล่นหน้าหนาวบัดนี้เนาะ ใส่เสื้อแขนสั้นหนาว โทโท ตะลิโตนชาติคือหยังนี่ยามขึ้นลำ แฮ่งหมอลำเพลินแฮ่งใส่เขินๆ เนาะ โอ้ย หนาวพี่น้องเอ๋ย ฝนก็ลำบากไปวาดหนึ่ง หนาวก็ลำบากไปวาดหนึ่ง เป็นกำลังใจให้เด้อ เทิงพระเอกออบ สุรพล เทิงนางเอกออมแอม ละไม แสงทอง เทิงทีมงานสาวน้อยเพชรบ้านแพง คอยอันสู้ไปจักหน่อยก็ปิดฤดูกาลแล้วล่ะ ฝนก็อย่าฟ้าวตกเทื่อ ห่างๆ ไว้ก่อน ปิดฤดูกาลก่อนจักตก ตกก็ตกหม่องอื่น หม่องเขาเจ้ามีการมีงาน มีหมอลำ อย่าไปตกใส่เพิ่น ตะลิโตนศิลปินแหน่ อุ้ย บ่แม่นว่าแต่อยู่เต็นท์เด้ อันอยู่เทิงเวทีคือกัน เปียกหมดยอดแม่นแย่น ก็เสี่ยงต่อไฟดูด พี่น้องเอ๋ย โอ้ย เป็นกำลังใจให้เด้อ ทีมงานหมอลำสู่ผู้สู่คนเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ